뭐 빨리 가야. 아니 나 이렇게 빨리 가는 거 처음 봐. 아니 갈 적이는 빨리 가야 씨발. 지금 갓 돌아했는데 아니면 차갈 줄게요. 여기 한솔 갔다 오는 애들이 히나차가 얼마나 빨리 오나 몰라. 나 한 땅 갔다가 두 땅째 싣고 오면 여기서 만나. 물론 한솔. 한솔 어제 일했지요? 몰라? 아, 여기서 갖다 주니까 내미군 애들 오늘 금사만 들어가대. 오늘 무슨 요일이지? 목요일이지? 그럴걸요? 저 금사일이야. 강훈교 나 그 사장 아는데 여기 한일 한번 왔었지. 지난 명함 주고 왔던 옛날 영일보링에 있었어. 누굴 얘기하는 거요? 금성공사 사장. 어. 그래가지고 지난번 왔다 가더라고. 대덕서도 조금 일했어. 그거 같은 거 기계 같은 거 가지고. 전에 월급 안 나왔어 이러니? 아니 아직 때가 안 됐시오. 뭐 조금 일찍 줄 때는 뭐 기사들은 줬다. 16일도 주는데 아니 기사들은 줬다. 그 운반비 예. 난 1,000만 원 줘봐야 카드로 나간 거 다 하면 나가면 끝이요. 이거 참. 아유 그래서 적금 들은 거 다 해제해서 쓰야나 지금. 아저씨 그거 아니어도 돈 잔뜩 하잖니요. 없어. 다 넣어놨어. 5년짜리 넣어놓고 못 넣어놓고. 아무도 안 믿어요. 아저씨 더럽다 그러면. 아니 있는 게 없다니까. 내가 우리 식구 우리 딸내미가 다 그 모으는데 내가 비상금위로 넣고 있는 건 쓰약 거 아니야. 그치 돈 100만 원 딱 나온다니까. 거짓말 아니야. 엊그저께 봤잖아 이 사람아. 돈 없다면 안 믿어? 아무도 안 믿어. 적금을 깨야나 뭘 깨야나. 아저씨는 저기 보험 이런 것도 다 끝났잖아요 벌써. 아니요. 아직도 보험 남으시오? 지금 교부에서 한 40만 원 들어가고 적금이 150만 원 들어가고 한 달에 도란우산이 50만 원 들어가고 또 과외 들어가는 게 엄청 많이야. 우리 딸내미도 시집안 가서 저기 주택부금 다 들어가지 10만 원씩 한 150m에 들어가 10만 원씩. 그리고 뭐래시오? 있다. 이 노래 내가 기적이다. 어떻게 4개를 주냐. 어제 2개밖에 못 탔는데 금산 안 가도 되겠다. 그랬더니 아, 진짜 두 탕밖에 못 오니까 금산 간다 했는데 쟤는 이제 차갈 하나만 뛰고 끝이야. 조금 남았잖아. 뭐 쏟아지면 더 막 지금 가지가 쏟아질 자기 모래 막 쏟아지고 불모래 그냥 가져간다고. 비 오는 날이라. 뭐 오늘 쓸 것도 아닌데 요거. 그러게 이거 막 쏟아지지 지금. 막 쏟아지잖아. 야, 차로 하나 더 얻었다. 씨발 또 와보야.
요리 좀 좀만 내려봐요. 응? 요리 좀 좀만 내려봐요. 이쪽에서 실나? 반찬하는 거 찍게? 네. 하나 더 봐야 돼. 40분 하나 5개 없고 가야 돼.